당당아, 잘 있었어? 어휴, 눈 좀 봐, 당당히. 아유, 너도 거기 있었어? 어휴, 세상에. 엄마는 어디 갔고? 잘 있었어요, 얘들아? 어휴, 세상에. 이리 와. 응? 당당아, 어휴, 눈이 어떻게 그렇게 된 거야? 응? 어휴, 세상에. 이리 오세요. 아이고, 잘 가고 있습니다. 당당아, 잘 있었어? 네, 누나. 짱구가 잘 있었어? 이리 와. 바람이 못이 부는구나. 조심해. 누나한테 밟히면 안 돼요. 자, 이리 잘 가고 있습니다. 당당아. 당당아, 눈 많이 아프구나. 세상에. 건강해야 할 텐데, 당당히. 아유, 세상에. 꽃이 참 아름답습니다. 가자. 강아지 같아. 밟히면 안 되니까 떨어져서 걸어요. 호수야! 호수야, 잘 있었어? 호수야. 어머나, 호수야. 거미줄 좀 봐봐. 거미줄이 이렇게 있었어? 어휴. 호수. 누나. 잘 자고. 잘 있었어요? 세상에, 저게 뭐야. 들럭거리고 난리가 났네. 어휴, 뭔 일이야. 호수야. 아이고, 좋아. 모든 게 좋습니다. 호수야. 그래, 큐. 바람이 부는 관계로 빠른 큐를 한다는 큐. 당당히 눈이 너무 안 좋아서 그래. 약부터 먹여야겠어요. 그래. 당당히 기다리세요. 자. 당당히 약부터 먹이고 호수 간식을 챙겨줍니다. 호수야, 누나가 도시락 싸왔어. 너 주려고. 누나, 당당이가 눈이 아파서 당당이 먼저 챙겨줬어. 아, 누나 고마워. 잘 기다렸어. 바람이 불고 어떡하냐, 호수야. 괜찮아? 괜찮아, 누나. 진짜? 이 호수 맛있겠다, 누나. 그래. 자, 누나가 맛있겠다, 누나. 그래, 누나가 뜯어줄게. 기다려. 누나. 기다려요, 호수. 호수가 얌전히 기다리네요. 자, 먹습니다. 먹어. 호시탐탐. 호시탐탐이다. 호시탐탐 달라고. 내가 좋아하는 호수야, 호시탐탐이다. 다른 거 호시탐탐 제일이야? 호수가 다른 건 안 먹고 호시탐탐만 기다려요. 와, 이제 먹네요. 호시탐탐. 그래, 호시야. 그래서 누나가 호시탐탐 주려고 왔지 뭐냐. 그래, 괜찮아. 저쪽을 다시 이렇게 좀 보수를 해줘야겠네. 그지? 누나가 언제 와서 보수를 해줘야겠어요. 아이, 맛있어. 맛있어요. 맛있어요. 누나, 맛있어요. 그래. 다행이야. 누나, 롯데마트 다녀왔어? 그렇지. 누나가 롯데마트. 당당이와 쌍둥이가 아주 잘 먹고 있습니다. 사이좋게 먹고 있었네요. 사고가 났나봐요. 사이렌 소리가 들리네요. 큰일 난 것 같아요. 쌍둥이가 돌아보네요. 무서운가 봐요. 당당히 약봉지. 언니께 많아 보이나 봐요. 우리도 어릴 때 그랬잖아요.
사람하고 똑같아요. 하는 게. 그래서 빨리 더 주고 있는 중이에요. 잘 먹고 있습니다. 쌍둥엄마 어서 와요. 쌍둥엄마 갔어. 어서 와요, 쌍둥엄마. 좀 기다려. 응. 쌍둥엄마 여기 있어. 일로 와. 쌍둥엄마 여기 있어. 그럼 이렇게 많이 먹어 얘들아. 바람이 몹시 부는구나. 응? 쌍둥엄마 맛있어요? 잘 먹네. 하나 더 없나? 잘 먹고 있습니다. 자, 바삭바삭 쓰네. 이리 와. 많이 먹어. 바삭바삭 쓰네. 바삭바삭 쓰네. 연어 치킨. 당장이 눈 좀 닦아줬어요. 어휴, 세상에. 안 보이더니만 눈에 약 넣고 약 먹이고. 많이 먹어 당당아. 건강해야지. 하나님 당당히 좀 눈 좀 많이 낳게 해주세요. 세상에. 바삭바삭 쓰네. 잘 먹네 애들이. 잘 먹네요. 그래. 응. 이것도 내 거야 하고 손을 발에 넣고 있네요. 그래, 아파도 이렇게 밥을 잘 먹으면 건강한 거야. 큐. 당당아 잘 있었어? 어휴 눈 좀 봐 당당히. 아유 너도 거기 있었어? 어휴 세상에.
엄마는 어디 갔고? 잘 있었어요, 얘들아? 어이, 세상에. 이리 와. 응. 당당아, 눈이 어떻게 그렇게 된 거야? 응? 세상에. 롯데마트를 다녀왔단다. 그런 것 같아, 누나. 입맛에 많이 호수야? 누나. 입맛에 아주 맞아요. 다행이야. 그래, 호수야. 바람이 불어도 춥지는 않잖아. 누나. 그래, 호수야. 먹고 있어. 누나, 사랑이한테 잠깐 갔다 올게. 누나. 그래. 천천히 먹고 있어요. 네, 누나. 애기들은 다 먹고 바람 부는 쌍둥엄마 맛있게 먹었어요? 쌍둥엄마 맛있게 먹었어요? 네, 어휴. 상당히는 끝까지 먹습니다. 애기가 한 마리 또 어디 갔니? 응? 애기가 하나 어디 갔어? 응? 쌍둥엄마 애기가 어디 갔어? 보세요, 천천히 먹어. 쌍둥엄마 애기는 어디 갔어? 쌍둥엄마 이뻐. 그래. 누나가 핸드폰으로 한번 맞더니만 둥둥둥둥둥. 쌍둥엄마 핸드폰으로 한번 맞더니만 세상에 또 맞으지 알고. 그래. 먹어. 더 먹어요. 왜 그래 왜? 쌍둥 엄마의 질투. 당당아 많이 먹었어요? 응? 아유, 쌍둥이를 예뻐해 줬는데요. 아유 예뻐라. 쌍둥이가 비명을 왜 싸워? 질렀어요. 왜 싸우고 그래? 양펀치를 날렸어요. 이리 와. 쌍둥 엄마가 질투가 왜 많은 그래, 것 왜? 같아요. 예쁘게 같이 놀아요, 쌍둥 엄마. 네. 아유, 꽃도 쌍둥 예쁘네. 엄마 누나 바람이 닮아서 불어서 질투도 당당아, 많은 것 빨리 나. 같아요. 알았지? 네 누나는 내 거야. 예뻐. 나 저기 사랑이한테 갔다 올게. 엄마 미워. 바람이 너무 불어. 바람이 불어 집으로 가. 얘들아. 시청해 주셔서 감사합니다.